take an instrument, a welding simulator, and then we procured the instrument, and it has become very useful to us for our candidates. Prior to going for the regular practical training, we are providing training on this simulator for 1 month, because there the candidates are able to learn how to handle the torch, what is the angle, and how much distance they have to maintain between the object and the welding torch. These things the candidates are very much well versed and very easy to learn, and they are having better understanding about the welding. So it is very much useful to us, and it is a boon to our candidates for our training, and we are very much impressed with this one, and we are adding some more topics with the help of this welding simulator. 100% ప్లేస్మెంట్స్ వచ్చాయి ఇప్పటి వరకు. సిమ్యులేటర్ మీద ట్రైనింగ్ అవ్వటం వల్ల వాళ్ళకి యాక్చువల్గా చాలా ఈజీగా నేర్చుకోగలిగారు. వాళ్ళు 6 monthsలో ట్రైనింగ్ కంప్లీట్ చేసి 100% ప్లేస్మెంట్ సాధించారు. ఇంకొకటి మెయిన్ ఈ సిమ్యులేటర్లో ఉన్న అడ్వాంటేజ్ ఏంటంటే యాక్చువల్ టెస్ట్ పీసులు ఉన్నాయి ఇక్కడ. టీ జాయింట్, ల్యాబ్ జాయింట్, బట్ జాయింట్, పైప్ టు పైప్ జాయింట్ అండ్ పైప్ టు ప్లేట్ జాయింట్స్ ఉన్నాయి. అందువల్ల వాళ్ళు యాక్చువల్ టెస్ట్ పీస్ ఎలా ఉంటుందో బయటికి వెళ్ళి ఏదైతే వెల్డింగ్ చేస్తారో అదే టెస్ట్ పీసులు మాకు సోల్డమేటిక్ వాళ్ళు ప్రొవైడ్ చేశారు. సో దాంట్లో నేర్చుకోవడం వల్ల వాళ్ళకి యాక్చువల్గా వెల్డింగ్కి వెళ్ళినప్పుడు చాలా ఈజీ అవుతుంది. ఆ రకంగా వీళ్ళు మనం బయటికి వెళ్ళి వర్క్ ఎలా చేయాలా అనే దాని గురించి వాళ్ళకు ఒక అవగాహన అనేది ఉంటుంది. బయటికి వెళ్ళి ఎక్కడ కూడా వర్క్ చేయడానికి చాలా ఈజీగా ఉంటుంది. సో ఆ రకంగా మనం దీని మీద నేర్పించడం వల్లనే వీళ్ళకు కూడా ఒక ఇంట్రెస్ట్ అనేది ఉంటుంది. అంటే ఏ రకంగా చేయాలా, ఏ విధంగా చేయాలా, అంటే ఆర్క్ లెంత్ ఎలా మెయింటైన్ చేయాలి, గ్యాస్ ఎలా సెట్ చేయాలా, ఇవన్నీ కూడా వాళ్ళు త్వరగా ఇక్కడ నేర్చుకొని బయటికి వెళ్ళి వాళ్ళు ఆ ప్రాసెస్ మీద చేయడానికి చాలా ఈజీగా ఉంటుంది అన్నమాట.